Luke chapter 11. Κἀ ἐγένετά ἐν τῷ εἶναι αὐτὸν ἐν τάπῳ τινὶ προσευχάμενον, ὡς ἐπαύσατα εἶπέν τις τῶν μαθητῶν αὐτοῦ πρὸς αὐτόν· Κύριε, δίδαξον ἡμᾶς προσεύχεσθαι, καθὼς κἀ Ἰωάννης ἐδίδαξεν τοὺς μαθητὰς αὐτοῦ. Εἶπε δὲ αὐτοῖς· Ὅταν προσεύχεσθε, λέγετε· Πάτερ, ἁγιασθέτω τὸ ὄνομα σου, ἐλθέτω ἡ βασιλεία σου, τὸν ἄρτον ἡμῶν τὸν ἐπιούσιον δίδου ἡμῖν τὰ καθ᾽ ἡμέραν. Καὶ ἄφες ἡμῖν τὰς ἁμαρτίας ἡμῶν, καὶ γὰρ αὐτοὶ ἀφίαμεν πάντι ἀφείλαντι ἡμῖν. Καὶ μὴ εἰσενίγκες ἡμᾶς εἰς πειρασμόν. Καὶ εἶπεν πρὸς αὐτούς· Τίς ἐξ ὑμῶν ἕξε φίλον καὶ πορεύσεται πρὸς αὐτὸν μέσα νυκτίου καὶ εἶπε αὐτῷ· Φίλε, κρῖσόν μοι τρεῖς ἄρτους, ἐπειδὴ φίλος μου παραγίνατα ἐξ ἁδοῦ πρός με, καὶ οὐκ ἔχω ἅ παραθέσω αὐτῷ; Κἀκεῖνος ἔσωθεν ἀποκριθεὶς εἶπε· Μή μοι κάπους πάρακε· ἴδε ἡ θύρα κέκλησται, καὶ τὰ παιδία μου μετ᾽ ἐμοῦ ἐστὶν κοίτειν εἰσίν· οὐ δύναμαι ἀναστὰς δύναι σοι. Λέγω ὑμῖν, ἦ καὶ οὐ δώσει αὐτῷ ἀναστὰς διὰ τὸ εἶναι φίλον αὐτοῦ, διὰ γὲ τὴν ἀναίδειαν αὐτοῦ ἐγερθεὶς δώσει αὐτῷ ὅσον κρίζει. Κἀγὼ ὑμῖν λέγω, ἀιτεῖτε, καὶ δοθήσεται ὑμῖν· ζητεῖτε, καὶ εὑρήσετε· κρούετε, καὶ ἀναργήσεται ὑμῖν. Πᾶς γὰρ ὁ ἀιτών λαμβάνει, καὶ ὁ ζητῶν εὑρίσκει, καὶ τῷ κρούοντι ἀναργήσεται. Τίνε δὲ ἐξ ὑμῶν τὸν πατέρα ἀιτήσει ὁ υἱὸς ἰχθύν, μὴ ἀντὶ ἰχθύος ἄφιν αὐτῷ ἐπιδώσει; Ἢ καὶ ἀιτήσει ὠον, ἐπιδώσει αὐτῷ σκορπίον; Ἦ οὖν ὑμεῖς πονηροὶ ὑπάρχοντες οἴδατε δώματα ἀγαθὰ διδόναι τοῖς τέκνοις ὑμῶν, πόσῳ μᾶλλον ὁ Πάτερ ὁ ἐξ οὐρανοῦ δώσει Πνεῦμα Ἅγιον τοῖς ἀιτοῦσιν αὐτόν. Καὶ ἦν ἐκβάλλων δαιμόνιον κωφόν. Ἐγένετά δέ τοῦ δαιμονίου ἐξελθόντος ἐλάλησεν ὁ κωφός, καὶ ἐθαύμασαν οἱ ἄκλοι. Τινὲς δὲ ἐξ αὐτῶν εἶπαν· Ἐν Βεηλζηβούλ τῷ ἄρχοντι τῶν δαιμονίων ἐκβάλλει τὰ δαιμόνια. Ἕτεροι δὲ πειράζοντες σημεῖον ἐξ οὐρανοῦ ἐζήτουν παρ᾽ αὐτοῦ. Αὐτὸς δὲ εἰδὼς αὐτῶν τὰ διανοήματα εἶπεν αὐτοῖς· Πᾶσα βασιλεία ἐφεοτὴν διαμερισθεῖσα ἐρημοῦται, καὶ οἶκος ἐπὶ οἶκον πίπτει. Ἦ δὲ καὶ ὁ Σατανᾶς ἐφεοτὰν διαμερισθῇ, πῶς σταθήσεται ἡ βασιλεία αὐτοῦ; ὅτι λέγετε ἐν Βεηλζηβούλ ἐκβάλλειν με τὰ δαιμόνια. Ἦ δὲ ἐγὼ ἐν Βεηλζηβούλ ἐκβάλλω τὰ δαιμόνια, οἱ υἱοὶ ὑμῶν ἐν τίνι ἐκβάλλουσιν; Διὰ τοῦτο αὐτοὶ ὑμῶν κριταὶ ἔσονται. Ἦ δὲ ἐν δακτύλῳ Θεοῦ ἐγὼ ἐκβάλλω τὰ δαιμόνια, ἆρὰ ἔφθασεν ἐφ᾽ ὑμᾶς ἡ βασιλεία τοῦ Θεοῦ. Ὅταν ὁ ἰσχυρὸς καθοπλισμένος φυλάσσῃ τὴν ἑαυτοῦ ἅλην, ἐν εἰρήνῃ ἐστὶν τὰ ὑπάρχοντα αὐτοῦ. Ἐπ᾽ ἂν δὲ ἰσχυρότερος αὐτοῦ ἐπελθὼν νικήσῃ αὐτόν, τὴν πανοπλίαν αὐτοῦ αἴρει ἐφ᾽ ᾗ ἐπεποιηθεί, καὶ τὰ σκύλλα αὐτοῦ διαδίδωσιν. Ὁ μὴ ὢν μετ᾽ ἐμοῦ κατ᾽ ἐμοῦ ἐστιν, καὶ ὁ μὴ συνάγων μετ᾽ ἐμοῦ σκορπίζει. Ὅταν τὸ ἀκάθαρτον πνεῦμα ἐξέλθῃ ἀπὸ τοῦ ἀνθρώπου, διέρχεται δι᾽ ἀνύδρων τόπων ζητοῦν ἀνάπαυσιν, καὶ μὴ εὑρίσκων. Τάδε λέγει· Ὑπαστρέψω εἰς τὸν οἶκόν μου ὅθεν ἐξῆλθον. Καὶ ἐλθὼν εὑρίσκει σκαλάζοντα σεσαρωμένον καὶ κεκασμημένον. τάδε παρούειται καὶ παραλαμβάνει ἑτέρα πνεύματα πονηρότερα ἑαυτοῦ ἑπτά, καὶ εἰσελθόντα κατοικεῖ ἐκεί, καὶ γίνεται τὰ ἔσχατα τοῦ ἀνθρώπου ἐκείνου κείρανα τῶν πρώτων. Ἐγένετο δὲ ἐν τῷ λέγειν αὐτὸν ταῦτα, ἐπέρασά τις φωνὴν γυνὴ ἐκ τοῦ ἀχλοῦ εἶπεν αὐτῷ· μακάρια ἡ κοιλία ἡ βαστάσασα σε, καὶ μαστοὶ οὖς ἐθέλασας. Αὐτὸς δὲ εἶπεν· μενοῦν μακάριοι οἱ ἀκούοντες τὸν λόγον τοῦ Θεοῦ καὶ φυλάσσαντες. Τὸν δὲ ἄχλον ἐπαθροιζομένον ἤρξατο λέγειν· ἡ γυναία ἅτη γυναία πονηρά ἐστιν, σημείον ζητεῖ, καὶ σημείον οὐ δοθήσεται αὐτῇ εἰ μὴ τὸ σημείον Ἰωνᾶ. Καθὼς γὰρ ἐγένετο ἁ Ἰωνᾶς τοῖς Νινευίταις σημείον, οὕτως ἔσται καὶ ἁ υἱὸς τοῦ ἀνθρώπου τῇ γενεὰ ταύτῃ. Βασίλισσα νάτου ἐγερθήσεται ἐν τῇ κρίσει μετὰ τῶν ἀνδρῶν τῆς γενεᾶς ταύτης καὶ κατακρινεῖ αὐτούς, ὅτι ἦλθεν ἐκ τῶν περάτων τῆς γῆς ἀκοῦσαι τὴν σοφίαν Σολομῶνος, καὶ ἰδοὺ πλέον Σολομῶνος ὧδε. Ἄνδρες Νινευῖται ἀναστήσανται ἐν τῇ κρίσει μετὰ τῆς γενεᾶς ταύτης καὶ κατακρινοῦσιν αὐτήν, ὅτι μετενόησαν εἰς τὸ κήρυγμα Ἰωνᾶ, καὶ ἰδοὺ πλέον Ἰωνᾶ ὧδε. Οὐδεὶς λύκναν ἅψας εἰς κρυπτὴν τίθησιν, οὐδὲ ὑπὸ τὸν μάδιον, ἀλλ᾽ ἐπὶ τὴν λυχνίαν, ἵνα οἱ εἰσπορευόμενοι τὸ φῶς βλέπωσιν. Ἡ λύκνος τοῦ σώματός ἐστιν ὁ ὀφθαλμός σου. ὅταν ὁ ὀφθαλμός σου ἁπλὴς ἦ, καὶ ὅλον τὸ σῶμά σου φωτεινόν ἐστιν· ἐπ᾽ ἂν δὲ πονηρὸς ἦ, καὶ τὸ σῶμά σου σκοτεινόν. Σκάπη οὖν μὴ τὸ φῶς τὸ ἐν σοὶ σκότος ἐστιν. Εἰ οὖν τὸ σῶμά σου ὅλον φωτεινόν, μὴ ἔχον μέρος τι σκοτεινόν, ἔσται φωτεινὸν ὅλον, ὡς ὅταν ἡ λύκνος τῇ ἀστραπῇ φωτίζῃ σε. Ἐν δὲ τῷ λαλῆσαι ἐρωτᾷ αὐτὸν Φαρισαῖος ὅπως ἀριστήσῃ παρ᾽ αὐτῷ. Εἰσελθὼν δὲ ἀνέπεσεν. Ὁ δὲ Φαρισαῖος ἰδὼν ἐθαύμασεν, ὅτι οὐ πρῶτον ἐβαπτίσθη πρὸ τοῦ ἀρίστου. Εἶπε δὲ ὁ Κύριος πρὸς αὐτόν· Νῦν ὑμεῖς οἱ Φαρισαῖοι τὰ ἔξωθεν τοῦ ποτηρίου καὶ τοῦ πίνακος καθαρίζετε, τὰ δὲ ἔσωθεν ὑμῶν γύμνη ἁπαργῆς καὶ πονηρίας. Ἄφρανες, οὐκ ἐποίησας τὰ ἔξωθεν καὶ τὰ ἔσωθεν ἐποίησεν; Πλὴν τὰ ἐνάντα δάντι ἐλεημοσύνην, καὶ ἰδοὺ πάντα καθαρὰ ὑμῖν ἐστιν. Ἀλλὰ οὐαὶ ὑμῖν τοῖς Φαρισαίοις, ὅτι ἀπεδεχετοῦτε τὰ ἡδύασμον καὶ τὰ πήγαινον καὶ πᾶν λάκανον, καὶ παρέρχεσθε τὴν κρίσιν καὶ τὴν ἀγάπην τοῦ Θεοῦ· ταῦτα δὲ ἤδη ποιῆσαι, κἀκεῖνα μὴ παρείναι. Οὐαὶ ὑμῖν τοῖς Φαρισαίοις, ὅτι ἀγαπᾶτε τὴν πρωτοκαθεδρίαν ἐν ταῖς συναγωγαῖς καὶ τοὺς ἀσπασμοὺς ἐν ταῖς ἀγοραῖς. Οὐαὶ ὑμῖν, ὅτι ἐστὲ ὡς τὰ μνημεία τὰ ἄδηλα, καὶ οἱ ἄνθρωποι οἱ περιπατοῦντες ἐπάνω οὐκ οἴδασιν. Ἀποκριθεὶς δέ τις τῶν νομικῶν λέγει αὐτῷ· Διδάσκαλε, ταῦτα λέγων καὶ ἡμᾶς ὑβρίζεις. Ὁ δὲ εἶπεν· Καὶ ὑμῖν τοῖς νομικοῖς οὐαί, ὅτι φορτίζετε τοὺς ἀνθρώπους φορτία δυσβάστακτα, καὶ αὐτοὶ ἑνὶ τῶν δακτύλων ὑμῶν οὐ προσπσάβετε τοῖς φορτίοις. Οὐαὶ ὑμῖν, ὅτι οἰκοδομεῖτε τὰ μνημεία τῶν προφητῶν, οἱ δὲ πατέρες ὑμῶν ἀπέκτειναν αὐτούς. Ἄρα μαρτύρεις ἐστε, καὶ συνειδοκεῖτε τοῖς ἔργοις τῶν πατέρων ὑμῶν, ὅτι αὐτοὶ μὲν ἀπέκτειναν αὐτούς, ὑμεῖσθε οἰκοδομῆτε. Διὰ τοῦτο καὶ ἡ σοφία τοῦ Θεοῦ εἶπεν· ἀποστέλλω εἰς αὐτοὺς προφήτας καὶ ἀποστόλους, καὶ ἐξ αὐτῶν ἀποκτενοῦσιν καὶ διώξουσιν, ἵνα ἐξαιτηθῇ τὸ αἷμα πάντων τῶν προφητῶν τὸ ἐκκεκουμῖνον ἀπὰ καταβολῆς κοσμοῦ ἀπὸ τῆς γενεᾶς ταύτῆς, ἀπὸ αἵματος Ἅβελ ἕως αἵματος Ζαχαρίου τοῦ ἀπαλαμίνου μεταξὺ τοῦ θυσιαστηρίου καὶ τοῦ οἴκου. Ναὶ λέγω ὑμῖν, ἐξαιτηθήσεται ἀπὸ τῆς γενεᾶς ταύτης. Οὐαὶ ὑμῖν τοῖς νομικοῖς, ἵτα ἔρατε τὴν κλίδα τῆς γνώσεως, αὐτοὶ οὐκ εἰσέλθατε, καὶ τοὺς εἰσερχομένους ἐκκολούσατε. Κἀκεῖθεν ἐξελθόντος αὐτοῦ ἔρξανται οἱ γραμματεῖς καὶ οἱ Φαρισαῖοι δενὸς ἕνεκεν, καὶ ἀποσταματίζειν αὐτὸν περιπλάνων, ἦν ἐντρούοντες αὐτὸν θερῦσαι τι ἐκ τοῦ στόματος αὐτοῦ.